हाय फ्रेंड्स वेलकम टू ईजीवेम कोसम चर्चे वीडियो स्टेट बैंक आफ् इंडिया की संबंधी मोस्ट पॉपुलर स्कीम प्लान पेरे एसबीआई एनुटी डिपॉजिट स्कीम इधर सिंगल डिपॉजिट मंथली इनकम प्लान अंत फ्रेंड्स स्कीम सारे कोई अमाउंट डिपॉजिट डिपॉजिट अमाउंट आधार निर्णय पॉलिसी पीरियड मोत्तम प्रती ने रेगुलर आदायम जरूरत अलागे मंथली लभ्चे अमौंट अने डैरक्ट सेविंग अकाउंट स्टेट बैंक आफ् इंडिया डिपॉजिटी अच्छे फ्रेंड्स अमौंट डिपॉजिटी कावास कनीस अर्हत स्कीम ओक समय प्रस्तुत स्कीम वडी रेट लभ अलागे कनीस डिपॉजिट अमौंट एंतवे डिपॉजिट व्यक्ति स्कीम समय पूर्ति कावान कंटे मुदे एक्सपैर अमौंट एवरक डिस्ट्रिब्यूट लोन फेसिलिटी टैक्स बेनिफिट इला मोदी मत विवर उदाहरण तो सह वीडियो अच्छे फ्रेंड्स प्लान या मेन डीटेल प्रारंभे मुझे एप्टाला रिक्वेस्ट इप्ड वरूक ईजीवे कोसम ान सब्सक्रेबाते सब्सक्रेबी अलागे पक्न गंसंबल को दीन द्वारा मेम चेसे वीडियो फोन फ्री चूड़ फ्रेंड्स प्लान पेरे एसबीआई एनुटी डिपॉजिट स्कीम भारत देश अर्हत कल व्यक्तना स्कीम अमौंट डिपॉजिट अलागे तल्लिदंड्रुलु पिल्लल पेर्ल मीद अकाउंट ओपन चेसि कूडा स्कीम अमौंट डिपॉजिट नेक्स्ट सिंगल अकाउंट तो पाटुगा इधर व्यक्त कल जॉइंट अकाउंट ओपन चेसे विधंगा जॉइंट अकाउंट फेसिलिटी स्कीम कल्पिंचबडिंदी फ्रेंड्स मुख्य चला बेनिफिटबल उवरकते वे आदाय कटे प्रती ने खर्चल उठाया वारी प्रती ने फाइनेंशियल सपोर्ट स्कीम यूजी नेक्स्ट रिटायर्ड गवर्नमेंट एंप्लॉयीज़ की मरी एवर प्रॉपर्टी सेल मत अमौंट इंट्लो उचुको वारी इधर बेस्ट सेविंग ऑप्शन नेक्स्ट प्लान स्कीम या समय नालुगु रकालुगा अभी मूड संवत्सराल की ऐदु संवत्सराल की एडु संवत्सराल की मरी पद संवत्सराल की विधा कन्वीनियंट बट्टी स्कीम या समय निर्णयुच्छु अच्छे फ्रेंड्स मूड़ मरी ऐसी संवत्सर स्कीम समय कटे ईद मरी संवर स्कीम समय में कुछ एक्व इंट्रस्ट एसबीआई अंदर नेक्स्ट एसबीआई एनुटी प्लान मिनिमम डिपॉजिट अमाउंट वी 25,000 रूपये अंत कहीं 25,000 रूपये डिपॉजिट तो स्कीम को अलागे अत्यधिक डिपॉजिट अमाउंट वी नो लिमिट 25,000 रूपये नीचे एंतना अमाउंट स्कीम डिपॉजिट अलागे प्लान मिनिमम मंथली एनुटी लेदा पे आउट वी 1,000 रूपये मैक्सिमम मंथली एनुटी वी नो लिमिट अयिते फ्रेंड्स डिपॉजिट अमाउंट मरियु मंथली एनुटी इनकम अनेदि मीरु निर्णयिंचुकुन्न स्कीम योक्क समयं पै आधारपड़ी उंटुंदि दीनिकि अनुगुणंगाने मिनिमम डिपॉजिट नि मीकु सेट चेयडं जरुगुतुंदि नेक्स्ट लोन आर् ओवरड्राफ्ट फेसिलिटी ई स्कीम लो मीकु अंदुबाटुलो उंटुंदि अंटे स्कीम मध्यलो अत्यवसर परिस्थितुल्लो मीकु अमौंट कावालनुकुंटे डिपॉजिट अमौंट पै 75% वरकु मीकु लोन लभिंचडं जरुगुतुंदि అంటే 100,000 రూపాయలు డిపాజిట్ చేసినట్లయితే 75,000 రూపాయల్ని మీరు లోన్ గా పొందొచ్చన్నమాట అయితే ఫ్రెండ్స్ SBI యాంటీ స్కీమ్ లో ప్రస్తుతం ఎవరెవరికి ఎంత ఇంట్రెస్ట్ లభించడం జరుగుతుంది అలాగే ఒక్కసారి ఎంత అమౌంట్ డిపాజిట్ చేస్తే మనకి ప్రతి నెల ఎంత అమౌంట్ లభిస్తుంది ఈ విషయాన్ని ఒక చక్కని ఉదాహరణ ద్వారా తెలుసుకుందాం फ्रेंड्स नार्मल पर्सन्स कनुक ई स्कीम लो मूडु लेदा ऐदु संवत्सराल की अमौंट डिपॉजिट चेसिनट्लयिते 5.30 इंट्रेस्ट रेट नि एसबीआई अंदिस्तुंदी ओकवेळ 7 लेदा 10 संवत्सराल की ई स्कीम लो अमौंट डिपॉजिट चेसिनट्लयिते 5.4% गा इंट्रेस्ट रेट लभिस्तुंदी नेक्स्ट सीनियर सिटिजन्स अंटे 60 संवत्सराल पैबडिन व्यक्तुलु कनुक ई स्कीम लो अमौंट डिपॉजिट चेसिनट्लयिते 0.5% नि पेंचुतू 5.90% गा एसबीआई इंट्रेस्ट रेट अंदिस्तुंदी ఒకవేళ స్టేట్ బ్యాంక్ లో పని చేసే ఉద్యోగులు కనుక ఈ స్కీమ్ లో అమౌంట్ డిపాజిట్ చేసినట్లయితే అదనంగా 1% ని అంటే 6.4% గా ఈ స్కీమ్ లో ఎస్బీఐ ఇంట్రెస్ట్ రేట్స్ అందిస్తుంది మిస్టర్ రమేష్ అతని యొక్క వయసు 25 సంవత్సరాలు ఎస్బీఐ యాంటీ డిపాజిట్ స్కీమ్ లో 1 లక్ష రూపాయలు డిపాజిట్ చేసి స్కీమ్ యొక్క సమయాన్ని 3 సంవత్సరాలకు నిర్ణయించుకోవాలి అనుకుంటే మిస్టర్ రమేష్ కు ప్రతి నెల 3,225 రూపాయలు చొప్పున 3 సంవత్సరాల వరకు లభిస్తాయి అలాగే 2 లక్షల రూపాయలను 3 సంవత్సరాలకు డిపాజిట్ చేస్తే 6,451 రూపాయలు ప్రతి నెల లభిస్తాయి 3 లక్షల రూపాయలను 3 సంవత్సరాలకు డిపాజిట్ చేసినట్లయితే 9,677 రూపాయలు ప్రతి నెల లభిస్తాయి ఒకవేళ 5 లక్షల రూపాయలను 3 సంవత్సరాలకు ఈ స్కీమ్ లో డిపాజిట్ చేసినట్లయితే ప్రతి నెల 16,128 రూపాయలు చొప్పున కంటిన్యూగా 3 సంవత్సరాల పాటు ఎస్బీఐ అందిస్తుంది ఈ విధంగా ఈ స్కీమ్ లో మీరు ఎంతైనా అమౌంట్ ని డిపాజిట్ చేయవచ్చు ఫ్రెండ్స్ పై ఉదాహరణలో కాలిక్యులేషన్ అప్రాక్సిమేట్ మాత్రమే అయినప్పటికీ సుమారు 200 రూపాయల కంటే ఎక్కువ వేరియేషన్ మీకు ఉండదు
నెక్స్ట్ ట్యాక్స్ బెనిఫిట్స్ ఫ్రెండ్స్, ఈ ప్లాన్ లో మీకు లభించే మంత్లీ యాన్యుటీ అమౌంట్ పై 10% ట్యాక్స్ డిడక్షన్ ఛార్జెస్ వర్తిస్తాయి. కానీ ఇన్కమ్ ట్యాక్స్ పరిధి లోపల ఉన్న నార్మల్ పర్సన్స్ ఈ స్కీమ్ లో సంవత్సరానికి ఒకసారి ఫామ్ 15G సబ్మిట్ చేయడం ద్వారా టీడీఎస్ కట్ అవ్వకుండా చేయవచ్చు. అలాగే సీనియర్ సిటిజన్స్ అయితే ఫామ్ 15H ని సబ్మిట్ చేసి టీడీఎస్ కటింగ్స్ ని అవాయిడ్ చేసుకోవచ్చు. నెక్స్ట్ ప్రీమెచ్యూర్ విత్డ్రాల్ ఫెసిలిటీ. అంటే ఫ్రెండ్స్, స్కీమ్ యొక్క సమయం పూర్తి కాకముందే ఏదైనా కారణంగా స్కీమ్ క్లోజ్ చేసి అప్పటి వరకు మీకు లభించే అమౌంట్ని రిటర్న్ గా పొందవచ్చు అన్నమాట. దీనికోసం కొద్దిగా పెనాల్టీ విధించడం జరుగుతుంది. 5 లక్షల కంటే తక్కువ అమౌంట్ని స్కీమ్లో డిపాజిట్ చేసినట్లయితే 0.5% పెనాల్టీ విధిస్తారు. అంటే 1,500 రూపాయల చొప్పున 2,500 రూపాయలు కట్ చేయడం జరుగుతుంది. ఒకవేళ 5 లక్షల కంటే ఎక్కువ అమౌంట్ని ఈ స్కీమ్లో డిపాజిట్ చేసి మధ్యలో ప్రీమెచ్యూర్ క్లోజర్ చేస్తే 1%గా అంటే 1,1,000 రూపాయలుగా ఛార్జ్ చేయడం జరుగుతుంది. అలాగే నామినీ ఫెసిలిటీ ఫ్రెండ్స్, ఈ స్కీమ్లో అమౌంట్ డిపాజిట్ చేసిన వ్యక్తి స్కీమ్ మధ్యలో ఏ కారణంగానైనా సరే ఎక్స్పైర్ అయినట్లయితే రిమైనింగ్ అమౌంట్ని నామినీకి SBI అందిస్తుంది. అక్కడితో ఈ స్కీమ్ క్లోజ్ అవుతుంది. నెక్స్ట్ అకౌంట్ ట్రాన్స్ఫర్ ఫెసిలిటీ ఫ్రెండ్స్, SBI యాంటీ డిపాజిట్ స్కీమ్ యొక్క అకౌంట్ని మీరు ఒక SBI బ్రాంచ్ నుంచి వేరొక బ్రాంచ్కి ఈజీగా ట్రాన్స్ఫర్ చేసుకోవచ్చు. అలాగే ఈ అకౌంట్ని మీరు డైరెక్ట్గా SBI బ్యాంకులో అయినా ఓపెన్ చేయవచ్చు, లేదా ఆన్లైన్లో నెట్ బ్యాంకింగ్ ద్వారా అయినా సరే ఓపెన్ చేయవచ్చు. నెక్స్ట్ మెచ్యూరిటీ బెనిఫిట్ ఫ్రెండ్స్, ఈ స్కీమ్లో మీకు స్కీమ్ యొక్క సమయం ముగిసిన తర్వాత ఎటువంటి మెచ్యూరిటీ అమౌంట్ లభించడం జరగదు. ఎందుకంటే మీరు డిపాజిట్ చేసిన అమౌంట్ ప్లస్ వడ్డీని కలిపే ప్రతి నెల మీకు మంత్లీ ఇన్కమ్గా అందివ్వడం జరుగుతుంది. నెక్స్ట్ SBI యాంటీ స్కీమ్ ఓపెన్ చేయడానికి ఏ డాక్యుమెంట్స్ అవసరం ఉంటుంది ఫ్రెండ్స్? అన్నింటికంటే ముందుగా మీ యొక్క ఆధార్ కార్డ్, నెక్స్ట్ పాన్ కార్డ్, అలాగే 2 రీసెంట్గా తీయించుకున్న పాస్పోర్ట్ సైజ్ ఫోటోలు, మరియు ఏ అకౌంట్లో అయితే ప్రతి నెల అమౌంట్ పొందాలనుకుంటున్నారో ఆ అకౌంట్ యొక్క బ్యాంక్ డీటెయిల్స్ని సబ్మిట్ చేసి ఈ అకౌంట్ని సులభంగా ఓపెన్ చేయవచ్చు. ఫ్రెండ్స్, ఇవి SBI యాన్యుటీ స్కీమ్కి సంబంధించిన ఫుల్ ఆఫ్ ఇన్ఫర్మేషన్. ఇన్ఫర్మేషన్ నచ్చినట్లయితే వీడియోకి ఒక లైక్ చేయండి. మరిన్ని మంచి ప్లాన్స్కై ఈజీవే మీకోసం ఛానల్ సబ్స్క్రైబ్ చేయండి.